สิพาย่าง สวัสดีครับพี่น้องเอฟซีสาวน้อยเพชรบ้านแพง เอฟซีน้องอุ๋งอิ๋ง สำหรับคลิปนี้พ่อลูกคู่บุญเพิ่นก็มีแนวมาให้เฮาได้เซอร์ไพรส์อีกแล้วนะครับ เพราะว่าลูกสาวเพิ่นก็ตั้งฉายาใหม่ให้พ่อเพิ่น บอสโจ นายห้างโจ อาเฮียโจ ล่าสุดนี่เพิ่นก็ตั้งฉายาให้พ่อเพิ่นว่า ท่านประธานบริษัท ครับพี่น้อง สำหรับพ่อลูกคู่นี้ ณ เวลานี้ก็ดังคักดังแน่เนาะพี่น้องเนาะ บ่มีผู้ใดบ่ฮู้จักสองพ่อลูกคู่นี้ ขนาดดาราตลกหรือว่าดารานักแสดงก็ต้องมาขอฝากเนื้อฝากตัวกับพ่อลูกคู่บุญคู่นี้ พี่น้องคิดว่าดังคักส่ำใดครับ ป๊าด ป๊าด ย่างไก่มากินสิ้นเบิดไปหมดแล้ว ป๊าด อันที่เว้ากันมาว่าหั่นเรื่องเล่าหั่นหายไปเบิดเลยแหม หนูปูมา 3 นาทีพ่อเอาไปหมดเลย ท่านประธานบริษัท เนี่ยคือมาปานมาเปียดมาปาน ผู้หนึ่งหลายยายเป็นยายมวยมากเจ้าว่า ผู้ใดเป็นหยังก็มาปานมาเปียดมาพูดต้องเป็นเรื่องเล่ากันนี่เด้ จบไปแล้ว เรื่องนั้นจบแล้ว ผู้ใดเป็นหยัง ป๊าด ป๊าด ว่าหยังก็ อีหล่า อีหล่า อีหล่าว่าหยังก็ ท่านประธานบริษัท แม่นบ่ โอ้ย เกิดบ่คือหลาย ถ้ารออย่ามาง้อแล้วกัน เออ ถ้ารออย่ามาง้อแล้วกัน เออ มึงสุดไหมเพื่อน บ้านวันเจ้าบ่าวอ่ะ เดี๋ยวว่ามันสุดคือเจ้าบ่าวเสร็จเลย เจ้าบ่าวอีหลีว่ะ บ่กล้ายืนใกล้ดอกกันแล้ว ยังก่อน ท่านบริษัท